ฝนตกพี่น้อง ฝนตก ฝนตกแล้ว ฝนตกแล้ว โอ้ย ดีใจเด้ฝนตก เอา แต่ว่าหนทางที่พี่น้อง แห่ทรายอยู่ในหนทางน่ะ กองจนพูนอยู่พี่น้อง ที่เขาเฮ็ดทางน่ะพี่น้อง มันสิบ่ไหลไปเบิดบ่พี่น้อง อี๊ด ตกแฮงใด๋ซุมเจ้า ฝนตกแฮงใด๋ ฝนตกแฮงใด๋พี่น้อง ฝนตก กำลังดีใจ กำลังดีใจว่ะ กำลังจ่มหาอยู่ เพราะว่ามันฮ้อนพี่น้อง มื้อนี้ฮ้อนแฮงแฮงพี่น้อง ฮ้อนแฮงกว่าทุกมื้อ ทางพุ้นตกแฮงแฮงเด้พี่น้อง ตกแต่เหิงแล้วทางพุ้นน่ะ ดีแต่ว่ามาฮอดเฮือนก่อนพี่น้อง พากันกลับลงมาฮอดเฮือนหว่างกี้พี่น้อง ก็เลยเข้าคอกมงคอกหมูเลยพี่น้อง เกือเป็ดเกือไก่ พอดีมื้อนี้บ่ได้หดสวน ฝนตกลงมา ถือโอกาสบ่ได้หดสวนเลยมื้อนี้ พุ้นนะ ยังบ่ทันละแห้งคักซ้ำพี่น้องเอ้ย ฝนตกลงมาใส่ มันสิบ่ย้วยบ่พี่น้อง น้ำสิบ่ทังสิบ่เซาะ โอ้ย กำลังดีใจว่าถนนเขาสิเฮ็ดแล้วนี่พี่น้อง บ่กี่มื้อนี่ ฝนตกลงมาจั่งซี้ เขาสิเฮ็ดต่อได้อยู่บัดนี้ โอ้ย อี๊ด มิดบักใหญ่มันเลยพี่น้อง ฝนนั่น เพราะว่าเดือน 3 ฝนก็บ่ตก ปกติแล้วมันสิตกห่ำดอกหมากม่วงหมากม่วง มันบ่ตกพี่น้อง บังเอิญมื้อนี้มาตกฝนพี่น้อง ฝนตกแล้วจ้า ฝนตกแล้วจ้า ใบมงใบไม้ ต้นมงต้นไม้ก็สิออกยอดออกดอกแล้วพี่น้อง บัดนี้ อี๊ด ผักตงผักติ้วพี่น้องเอ้ย สิเขียวขึ้นแล้วพี่น้อง บัดนี้ ก็สิได้แหย่แมงขี้ฮงขี้ไฮ่แล้วพี่น้อง บัดนี้ฝนตกลงมา สิได้หาแมงแคงจงแมงแคงจิกพี่น้อง ของป่าตามฤดูกาลพี่น้อง บัดนี้ ไข่มดแดงก็สิตงพี่น้อง เบิ่งแหน่ ตกแฮงๆ เด้ ตกแฮงคัก อุ้ย อุ้ย เกือบหดหัวเจ้าของ เออ เห็นบ่ ขุดคลองน้ำบ่แล้วซ้ำพี่น้อง สิขุดคลองน้ำ ขุดใหม่ แฮงบ่แฮงก็เบิ่งเอาเด้อพี่น้อง ฝนน่ะ ตกแฮงบ่แฮงก็เบิ่งน้ำ โอ้ย น้ำใส่ค่าไหล เขามาเก็บอุปกรณ์ เย็นสบาย เย็นสบายบัดนี้พี่น้อง เย็นเย็น พอฝนตกลงมาเย็นคัก เย็นแฮงแฮง แนมลงไปอยู่ท่งนะพี่น้อง เออ แฮงบักคักมันเลย โชคดีจังเลย วันนี้ไม่ได้หดสวน ฝนตกลงมาให้พี่น้อง หมูบ่เป็นราคาพี่น้องเอ้ย พ่อค้าหมูก็บ่มีพี่น้องเอ้ย บ่มีฮอดพ่อค้าหมู พ่อค้าหมูมาซื้อพี่น้อง ราคาหมูลง คนซื้อก็บ่มาซื้อพี่น้อง สิเฮ็ดจั่งใดบัดนี้ จะทำอย่างไรล่ะทีนี้ หมูก็ไม่ได้ขาย มีแต่ให้รอ ให้รอพี่น้อง ราคาหมูตอนนี้ก็ลงไป 33 34 32 แล้วพี่น้องเอ้ย ทางพุ้นยังราคาดีอยู่บ่พี่น้อง ทางฝั่งบ้านซุมเจ้ายังราคาดีอยู่บ่ ทางเนี่ยราคาลงคู่มื้อ คู่มื้อ คู่มื้อ บ่มีแววว่าสิขึ้น แน่ใจสิฆ่าให้ชาวบ้านกิน เจ้ายังบ่ทันได้จ่ายเบิด เจ้ายังบ่ทันได้จ่ายค่าหมูเขาเบิดใด เอาหมูให้เขา ให้เขาไปขายเอง ไผสิเป็นบ้าไปเอาหมูมาเลี้ยงล่ะ ไผสิเอาหมูกลับคืนไป เขาอยากได้เงิน เอาช่วงหมูจะมีสองโต ขายเอา งัวขายเอาแล้วก็ได้ บ่ ตัวนี้เลย งัวขายได้ 6-7 พันก็ได้ มันคั่ว มันก็จักไผสิคั่วให้บัดนี้ครับ เขาตัวละ 300 ที่เจ้าบอก ตัวละ 300 มันก็ มันคุ้มอยู่บ่ มันคุ้มอยู่ตัวละ 300 จ้ะ พี่น้องเอ้ย หมูงามกะดอ เฮ็ดจั่งใดพี่น้อง จะทำอย่างไรและทีนี้ หมูก็ไม่ได้ขาย จะเลี้ยงต่อก็คงจะไม่เลี้ยงเลยล่ะพี่น้อง ถ้าผู้ใดอยากเลี้ยงหมูเลี้ยงหยังก็อย่าสู่คิดเด้อ เอาเงินไปซื้อทองพุ้นไว้เป็นเส้นเป็นเส้นเป็นก้อน ซื้อทองพุ้นกินกำไรพุ้น ทองน่ะบ่ม ทองอันอย่างน้อย ถ้ามัน เวลาเขาไปขายออกมันหลุบกับบ่เกิน 1,000-2,000 ดอกพี่น้อง เท่าที่ซื้อมาแล้วไปขายนั่น บัดยามมันขึ้นนี่แฮงพี่น้อง บ่มีหลุบทองนั่น ลงทุนทองน่ะดีสุดละ ผู้ใดมีเงินนั่นเด้อ อย่าไปลงทุนหมู ถ้าผู้ใดคิดอยากเลี้ยง อย่าเลี้ยงเด็ดขาด บ่แน่บ่นอนพี่น้อง ถ้าถืกช่วงที่มันเป็นราคาก็แม่นอยู่พี่น้อง ก็ได้อยู่พี่น้อง บางคนที่พันธุ์ใหญ่ๆ เขาขายออกเขาก็ได้กำไรตั้งว่า 5-6 หมื่น เกือบแสนพุ้น บางคนก็พี่น้อง บางคนก็หลักแสนได้กำไรนั่น แต่นี่นั่นขายรอบแรกก็บ่ได้ ขายรอบสองก็บ่ได้ รอบนี้แฮงสิได้หยังล่ะพี่น้อง รอบนี้แฮงเขาว่าลง เอาไปเอามาหาพ่อค้ามาซื้อก็บ่มีพี่น้อง พ่อค้าแม่ค้ามาซื้อ บางคนก็อยากปล่อยออกกา บ่ได้ปล่อยพี่น้อง หมูนั่น เขามีแต่ให้รอ รอแล้วรออีก รอจนเกือบว่าอาหารเกินงบไปล่ะพี่น้อง บ่ฮู้ว่าเท่าใด โอ้ย ตายแน่ๆ เขามาปิดปูนไว้พี่น้อง ฝนเอ้ยฝน หยุดละพี่น้อง หยุดละ ไคแน่มันตกบ่แฮงปานใดพี่น้อง มันตกแป๊บเดียว คันซั่นตาย สิเฮ็ดทางบ่แล้ว เฮ็ดทางแล้วจั่งตกเด้อฝนเอ้ย ตกลงมาก็ดีใจอยู่ดอก แต่ย้านบ่ได้ทาง บ่ได้ทางฮอดมื้องานพี่น้อง เลี้ยงเป็ดเลี้ยงไก่พี่น้อง บ่มีหลุบ ราคานั่น ราคาคงที่พี่น้อง เป็ดไก่หั่นราคาบ่ลงคือหมูดอก ขายยามใดก็ได้ราคาเก่า สรุปลาวเหมาเบิดบ่ เอ้า ลาวเว้าอันนี้ล่ะ เป็ดยังหลายอยู่เด้อพี่น้อง ยังหลายอยู่เป็ด พี่น้องบอกว่าตัวสีขาวน่ะไม่ต้องขายออกได้ ไปเอาเก็บไว้เป็นแม่พันธุ์พ่อพันธุ์ โอ้ ขายเบิดละพี่น้อง เหลือจักโตเป็ดสีขาว หนึ่ง สอง สาม สี่ ห้า เหลือเป็ดสีขาวห้าหกโตพี่น้อง เป็ดผู้ 11 โต ยังหกโต โอ้ย ยังหกโต เอ้า คือน้อยคือเป็น เอ้า เมื่อเท่านี้เหรอ จะสิมันเหลือเท่าใด เจ้าขายจักเทื่อ เจ้าให้นั่น เจ้าให้ยายเฒ่าไปจักโตสามมื้อน่ะก็ได้ ห้าไง เป็ดเว้าคือว่าเป็ดเพิ่นละ เป็ดเพิ่นทั้งเบิด 16 โต เป็ดเพิ่นทั้งเบิดน่ะ 30 16 โต มันก็ 19 โตเนาะ 30 เท่าไรนะ เป็ดทั้งเบิดน่ะ 19 กับ 10 กับเท่าไร ตัวนี้มันก็โต หนึ่ง สอง สาม สี่ ห้า หก ผู้ใดสนใจเป็ด ผู้ใดสนใจอยากได้เป็ดก็ยังมีอยู่เด้อ เป็ดเด้อ ยังมีหลายโตอยู่ ตัวแม่ยังหกโต ซื้อซอยแน่ จะได้เอาตัวใหม่เข้าหาลูกเป็ดอยู่พี่น้อง สิไปหาลูกเป็ดอยู่ไสเด้ ให้บ่าวน้ำสั่งให้ ให้บ่าวน้ำสั่งเผื่อ เอานำบ่าวน้ำ เป็ด 40 อยู่ใส่ เป็ด 30 ปลายโต นับอยู่ ขาดเป็นสองเป็นสามเท่ากันเนาะ ก็ประมาณ 19 โต ยังอีก สอง สี่ หก แปด 12 14 ยัง 16 โต ยังเป็ด 16 โต 17 โต พี่น้อง มีแต่โตงามๆ กำลังงามเลย เพราะว่าเอื้อยเต่าเนาะ เพิ่นซื้อไปพี่น้อง เพิ่นบอกว่าเป็ดงามงาม เพิ่นว่า เป็ดเจสีงาม เพราะว่าให้กินหัวอาหารกะกินเต็มที่อยู่พี่น้อง เกลือทั้งหัวอาหารมันก็เลยตุ้ย มันก็เลยงามเป็ด วันนี้ฝนตก เขามาปิด สองพี่น้อง ฝนมาอีกยุคสอง เพราะว่ามื้อนี้จักว่าสิเบิดคืนบ่จักพี่น้อง ฝนนี่ เบิ่งจากเด้ มื้อนี้ก็ครึ้มๆ อยู่ครึ้ม แต่ว่าเอาแห้งๆ มันฮ้อนนะพี่น้อง มื้อนี้นะ เสียงฝนมาอย่างแฮงเลยพี่น้อง กำลังสิเข้าสวน ฝนมันตก ออม พุ้น ซุมเจ้าได้ยินอยู่ ทึ่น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  คือเสียงฝนนั่นน่ะ พี่นายอยากเห็นหน้า พี่นายอยากได้ไดโคล่า ไปบ่อยู่ ไปอยู่เมืองกรุง ไปอยู่โคล่า สิได้อาบน้ำใหม่ๆ แล้วพี่น้อง มึงแน่ เกลือก็เอา อาบน้ำให้กับเปื้อนคือเก่า พุ้น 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 เพิ่นมักกินขนมอันนั้น เพิ่นมักกินกล้วย กล้วยสาบ กล้วยทอด เจ๊เจี๊ยบพี่น้อง มัก มัก ให้เท่าใดถุงกะบ่เหลือพี่น้อง กินว่าซั่น มื้อคืนกะกินเบิดสองถุง มามื้อเช้ากะถุงหนึ่งพี่น้อง ลูกชายข้อย โคระ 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 ไอ้โคระ ไอ้โคระ โคระน่ารัก ไอ้โคระน่ารัก โคระน่ารัก โคระน่ารัก อุ้ย ฟ้าฮ้อง ฟ้าฮ้อง ฟ้าร้อง ฟ้าร้อง ไปโคระ ฟ้าฮ้อง ไป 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 เมือเฮือน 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 มักเล่นน้ำฝนมึงแน่พี่น้อง แล่นเล่นน้ำฝนพุ้น พุ้น โคระ น่ารักบ่ครับ น่ารักบ่ครับ เอา เอา เกือกเอา เอา เกือกเอา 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 เปื้อนเบิดละ สวัสดีครับ ขี้ตาเปียกอยู่ สวัสดีครับ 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 แห้งๆ พี่น้อง ฝนนั่น ยิ่งมาแรงพุ้นพี่น้อง ฝนตกเดือน 4 พี่น้อง เดือน 3 ฝนบ่ตก มันมาตกเดือน 4 มันมาตกห้ำต้นไม้ใบหญ้าพี่น้อง ตกห้ำดอกหมากม่วง โคระ เมือแม่ เมือ เอา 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 หมุน หมุน โคระก็มักเล่นน้ำฝน สิเข้าสวนบ่ได้เข้าซ้ำซุมเจ้า ฝนตกแฮงบักคักมันเลย เบิ่งนะ วันนี้ก็ไม่ได้งด ไม่ได้หดสวนไป วันนี้ก็บ่ได้ วันนี้ก็งดหดสวนไป แต่ฝนตกมาติเขาสิบ่ได้เฮ็ดทาง ฝนตกเดือน 4 จ้ะ เขาสิบ่ได้เฮ็ดทางนั่นติ เออ โอ้ย มันก็บ่ตกบ่อยู่ในเทิงหรอกเออ เฮ้ย มันแห้งอยู่ได๋ สมอากาศมันฮ้อนนะ เบิ่งแน่ ทางพุ้นนั่นแห้งๆ นะ ทางนั้นทางหยังวะ นั่นบ้านละหา ปากซอง แห้งๆ นะ ทางนั้น เป็นทางพุ้น ทางขึ้นบ้านแม่เสียวมาลา ไข่ในใส สั่งมาแล้วมันบ่ได้นั่นดอก มันบ่ถืกดอกกอไผ่บักหนาๆ มัน อย่าเล่ามันอยู่หลังสุด มันก็ซีในๆ นะ คือบ่จ้องจะไปตั้งไว้ ควบคุมซึมเย็น อ๋อ นี่คือบ่ขาด บ่ขาดตังค์นะ อันนี้ มันขาดอยู่แล้ว ขาดตังค์นะมันขาดอยู่แล้ว ไปพี่น้อง อำลาพาจากละพี่น้อง เจอกันคลิปหน้าเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับ อันนี้ก็บักบัว